పకోడీలు భలే టేస్ట్ ఉన్నాయి. ఇంకా నాటకం ఆడుకో, ఒక వాయి నీకు ఒక వాయి నాకు. ఇంకొకటి అస్సలు కనకమ్మ. మరి నీకు మంచిగా అలా అంటున్నారండి. నువ్వు యాక్షన్ చేస్తున్నావు అనుకుంటే రీల్గా అడుగుతున్నావు, యాక్షన్ చేస్తున్నారండి. నేను నిజంగా యాక్షన్ చేస్తున్నా, రియల్ కాదు ఇది. కానీ వాళ్ళందరూ ఏమనుకుంటున్నారు, నిజంగానే మెక్కుతున్నాడు అనుకుంటున్నారు. ఇది ఒకసారి నూనెలో వేస్తే వేడి తగ్గింది. కొట్టాననుకో మళ్ళీ వేడి తగ్గింది, మరి అందుకే ఇంకోటి ఏమన్నా నేను నిన్ను. ఇది నూనెలో వేస్తే నాకు వద్దులే కానీ నీ పకోడీలు. నీకేమో అన్నీ నాకేమో ఇన్నా. నీ మాయ మండిపోయి ఇద్దరికి సమానం. ఏం వద్దులే పో. నూనెలో వేసి చేస్తావా? వీడియో కోసం యాక్టింగ్ చేస్తున్నావు. యాక్టింగ్ లా ఫీల్ అవ్వాలి కానీ కొంతమంది నిజం అనుకుంటారు.